ทั้งฝั่งลาวฝั่งไทยก็ต่างประเทศนำคนเนาะ กำลังตื่นแต่นอนเมื่อกี้นี่เนาะ ก็ไปเอาหน้าแกงหน่อไม้ทุกคน ได้ยินว่าหน้าสิแกงหน่อไม้เนาะ เฮาก็คิดอยากแกงหน่อไม้ แล้วก็คิดว่ารอบแลงสิแกงหน่อไม้กินนะทุกคน ก็เลยหน้าแกงแล้วก็เลยจะเอาออกไว้แล้วทุกคน เฮาก็เลยเอามากินเลยเนาะ พามันจะเอาไว้ลง หมากไม้ค่อยทุกคน เอาดู หมดมาจอเลย หมดมาก มากแท้ๆ ได้ทุกคนเลย ใจดำมันก็ดี เอาหยังไว้ก็ยังมาจอเนาะ ห้องข้อยบ่เคยมีหมดมาจอ แต่ละเทื่อเอาไว้ก็ยังบ่ได้จอ อันนี้เคยมาจอให้ดังดี กินดีขนาดนั้นทุกคน อ่ะ บ่ว่าอะไรหาทุกคน ก่อนเฮาสิมากินข้าวนำกันเนาะทุกคนเนาะ ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ให้ยายด้วยจ้า เบิดสามช่องทางเนาะ เพจของยายกะยายแฟนเพจจ้า แล้วกะเฟซบุ๊กกะยายคำหมันเนาะ แล้วกะยูทูบยายว่ากินพาเที่ยวเนาะ จั่งใดกะเป็นกำลังใจให้กันเด้อทุกคนเด้อ อันบ่ว่าอะไรอย่าห่างเด้อทุกคนเด้อ มากินนำกันเลย แกงหน่อไม้จ้ะ ตอนนี้เนาะ อันนี้ผักเฮาลืมปอกไป ผักข่าหรือว่าผักชะอมทุกคน แล้วก็หมากกระถินเนาะ ผักเกษตรบ่ได้ยาก หน้าห้องไปเลยทุกคน ก็บ่แม่นว่าสิหน้าห้องเนาะ มันก็ลงทุนปีทุกคน เพราะว่ามันมีหัวเนาะ มีหัวกั้นไว้ทุกคน น่าจะปลูกไว้ ที่แรกว่าหน้าอีกคนนะ ทางออกเบิดเลยนะ แต่แบบว่ามันฝนตกเนาะ มันก็เลยเกิดว่ามีฮาก แต่มันก็แก่แล้ว เพราะว่าบ่ได้เด็ดมันเด้อทุกคน มันก็เลยเป็นยอดแบบนี้ ผักเกษตรอยู่โคกทุกคน บ่มีน้ำ มันก็เลยเป็นยอดแห้งๆ นี่ทุกคน บ่ว่าอะไรอย่าห่าง มากินนำกันเลยทุกคน แกงหน่อไม้ ใบมันแก่เนาะ มีกบไข่เนาะ มีกบใส่แซ่บ คือบ้านเฮา ผักแว่นเนาะ ผักหวบเหบ มีเกษตรนำ แล้วก็หมากกระถิน ก็เรียกว่ายอดกระถินเนาะทุกคน มีใบหมากถั่วพี โอ้ คักทุกคน แซ่บ เป็นแกงใหม่สดนะ แต่กบนี่ก็แค่นวดสักกันทุกคน กินข้าวเซย เพราะว่าทางเฮือนจะเป็นจั่งใด๋ทุกคนเอ้ย น้ำแตงโมแตงหยัง เลื่อนคลิปไปเท่าใด๋ก็มีแต่ฝนตก เลื่อนคลิปเท่าใด๋ก็มีแต่น้ำท่วม ปีนี้หนักหน่วงอีหลีทุกคน บ่ว่าอยู่ไสเนาะ เห็นคืออยู่ไทยกะ เคยตวนค่ะทุกคน แบบน้ำมาแฮงอีหลีเนาะ แบบอยู่ไสก็บ่เคย อยู่ทางพังเมืองตัวเองก็คือกัน แบบอยู่ไสก็แบบบ่เคยว่าน้ำมันสิมาแฮงนะ ปีนี้ว่าแฮง บอกว่าแฮง อยู่เฮือนข้อยก็ในรอบหลายปีเนาะ ขึ้นมา ในรอบหลายปี ช่วงเฮียนนะกะ ช่วงเฮียนอยู่บ้านนางลาวกะ เทื่อหนึ่งทุกคน ขึ้นท่วม จนว่ากองน้ำจนเสียนะ แต่ด้วยแบบว่าฝนมันหยุดตกนะ แล้วน้ำมันก็ลงไวเนาะ เพราะว่ามันบ่แม่นห้วยใหญ่ ก็หลายปีมาท่วม บัดนี้ก็มาท่วมอีก ก็ฮอด แต่ฮอดตีนหัวทุกคน แล้วก็ลง ก็คือบ่ได้ท่วมฮอดแฮง อันนี้ขึ้นแฮง แถวอันนั้นดิบเบิด ทางลูกไก่ก็ขึ้นมาฮอด แต่ว่าตัวมันบ่ทันฮู้ สภาพเฮือนสิเป็นจั่งใด๋ ก็คือบ้านเฮือนข้อยทำ แต่เพิ่นเอื้อยเนาะ แต่เพิ่นเอื้อยแล้วก็เพิ่นอยู่ตกอะ คันหนึ่งมันก็ลงไวนะทุกคน เพราะว่ามันบ่แม่นห้องใหญ่คือบ่อนอื่นเนาะ โอ้ ทุกคนเอ้ย เสื้อแขนยาวเนาะ ถูเอาเบิดเลย มันผิดมันพลาด กำลังหั่นกันอยู่ ทั่วห้องข้อยแล้วเป็นทุกคน หุ่นมันลาย กะโพดแล้วเนาะทุกคน ตั้งไว้ใส่กับเนี่ย เอามาเจาะกับเมื่อย เปิดไม่เปิดครับ เปิดเสียงดัง บิดทุกคน ผักก็เบิดเนาะ เหลือแต่ใบกลาง อันนี้ก็เหลือแต่น้ำกับตอนน้ำพริกทุกคน ก็คือจะฝากทุกคนกดไลค์กดแชร์กดติดตามด้วยจ้ะ เข้ามาชมคลิปกันด้วยจ้ะ ตอนนี้สบายดีจ้ะ ลาไปก่อน บ๊ายบาย